82。喪屋， 喪屋叔婆當多歲了。 喪屋叔婆蓋多歲了。 83。喪晝，喪晝頭。阿婆喪晝會去打拳。84。傷， 斷仔恁高，傷毋得。 85。 隨時，菜先買便來，隨時就有好食。 86。 順續仔，你順續仔買豆油轉來。 你順續仔買豆油歸來。 87。 跈等，跈等阿姆去市場。等一下仔，佢跈等就來。 88。 頭擺，頭擺係燒樵暖水來洗身。 89。 頭先，頭下。頭先有交分佢，佢應該記得。 90。 天光，爺爺讀書讀到天光。 91。 定著，天光日你定著愛來哦。 92。 通棚，通通。 揬開。 這通棚分你帶轉去。 這揬開分你帶歸去。 93。 同時，佢兩儕同時到這。佢係先生，同時乜係主任。 佢兩個人同時到這。佢係先生，同時乜係主任。 94。 滑，地泥滑滑。 95。 完全，佢完全毋聽人講。 96。 未來，未來个事情已難講。 未來个事情盡難講。 97。 正， 䀴，挵，挵。 有麼个事情，下二擺正講。正轉啊來，外背就落雨。正兩個銀定定。 有麼个事情，下二擺正講。正歸啊來，外背就落雨。正兩個銀定定。